สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่ผ่านเข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาพารวยค่ะ พ้อกันคือเก่าในช่องยูทูบเนาะค่ะ คลิปนี้เจ๊ตาจะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อออกทุกมื้อเนาะค่ะ ในช่องเจ๊ตาจะรูดสามนอยค่ะ มีสามรอบ รอบพิเศษ ปกติ วีไอพีค่ะ พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ เห็นอยู่นี่ประวัติ อ.สมใจค่ะพี่น้อง ของมื้อวาน วันที่ 4 มื้อวานนี่เนาะ อ.สมใจค่ะ เพิ่นเข้าไปปกติหนึ่งรอบ 729 36 ค่ะ 36 ล่าง 29 บน เอาวีไอพีสองรอบค่ะ เพิ่นเข้าสองรอบ 92 29 บนสองตัวค่ะ รอบปกติ วีไอพี 29 ล่างค่ะ สองรอบตัวเดียว 92 29 ค่ะ อ.สมใจ เอาเอฟซีเป็นจั่งใดแหน่ ได้ตามบ่ วีไอพีออกล่าง 29 เนาะค่ะ ของเพิ่น 92 29 เป็นตัวกลับหมดค่ะ ทั้งสองรอบเนาะ อ.สมใจค่ะ อ.สมใจ ประวัติเพิ่นค่ะ วันที่ 4 ที่ผ่านมา เอฟซีมีไผตามไผได้บ่ สองรอบค่ะเพิ่นเข้า แต่ว่าเป็นตัวเดียวเนาะ 29 92 เอากราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เอามาลุ้นกันใหม่ไปต่อมื้อแลง รูดสามนอยเนาะค่ะ รูดสามนอยกับ อ.สมใจ มื้อแลง ไปใหม่ไปต่อ ไผยังบ่ทันได้พันตามเนาะพี่น้อง ไผยังบ่ทันได้ ชอบก็จัด ขัดก็ผ่านค่ะ แคปหน้าจอไว้ไปพิจารณา ถ้าชอบก็จัด ไปมื้อแลงสามรอบ วิ่งรูดของ อ.สมใจค่ะมื้อนี้ มื้อนี้เพิ่นให้มา 5 กับ 1 ค่ะ สองตัวสี่หาง 59 58 13 14 เบิ้ลค่ะ 55 กับ 11 สามตัวค่ะ สองหาง 514 554 ค่ะ วิ่งรูดเพิ่นเด่น 5 ค่ะ รอง 1 เน้น 58 กับ 14 ค่ะ สามตัวค่ะ เพิ่นให้เน้นหางเดียว 514 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามนอยค่ะ ฮานอยมีทุกมื้อเนาะค่ะพี่น้อง ได้แก้มือทุกมื้อ ออกทุกวันเนาะค่ะ ฮานอยเนาะ ออกทุกวัน มาไปต่อค่ะ แนวทางพ่อเก่ง หลุดไปค่ะ แนวทางพ่อเก่ง วันที่ 4 รอบเดียวบ่มา หลุดก็คือหลุดเนาะค่ะพี่น้อง ประวัติเนาะ วันที่ 4 ให้เบิ่งมื้อเดียว ฮานอยออกทุกมื้อ หลุดไปค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้คือเก่า แล้วก็เอฟซีกราบขอโทษขออภัยค่ะ ขออภัยแทนเพิ่นเนาะ แนวทางเพิ่นบ่เข้า บ่เข้าบ่เดิน แนวทางบ่มา กราบขออภัยแทนพ่อเก่งค่ะ เอามาลุ้นใหม่ มื้อนี้ค่ะ วันที่ 5 เป็นมื้อใหม่แล้วเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดค่ะ เอาแนวทางพ่อเก่งค่ะ รูดสามนอย เพิ่นให้มา วิ่งรูดค่ะ 6 กับ 2 สองตัวสี่หางค่ะ 68 69 24 25 เบิ้ลค่ะ 66 กับ 22 สามตัวค่ะ สามตัวเพิ่นให้สองหาง 268 225 ค่ะ สามตัวค่ะ 268 225 วิ่งรูดค่ะ 6 กับ 2 เด่นเท่ากัน เพิ่นวงกลมให้ สองตัวเข้า 68 กับ 24 สามตัวเน้นหางเดียว 268 ค่ะ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง ไผจะไปกับเพิ่นก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้ก็คือเก่าค่ะ มีสี่เซียน สี่เซียนคือเก่า ก็จะมีของ อ.สมใจ แนวทางพ่อเก่ง เจ๊ตาพารวยค่ะ แล้วก็เจ๊ปากแดงค่ะ มาไปต่อค่ะ มีสี่เซียนค่ะ ชอบของผู้ใด มักของผู้ใดในใจก็เตรียมแคปหน้าจอไว้เนาะค่ะพี่น้อง เตรียมแคปหน้าจอไว้ เอฟซีใหม่ค่ะ ที่เพิ่งเข้ามาเนาะ อาจจะมาเห็นคลิปของเจ๊ตาเป็นครั้งแรกเนาะค่ะ ผ่านมาเห็นยังบ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ติดตามไว้ กดไลค์กดแชร์เป็นกำลังใจให้เนาะค่ะ แล้วก็อย่าลืมค่ะ กดกระดิ่งแจ้งเตือนไว้ จะบ่ได้พลาดคลิปใหม่ๆของเจ๊ตาเนาะ กระดิ่งแจ้งเตือนค่ะ เจ๊ปากแดงค่ะ เป็นมื้อวานนี้พี่น้อง กราบขอโทษขออภัยแทนเจ๊ปากแดงหลายๆเด้อค่ะ แนวทางเพิ่นหลุดไป วิ่งเข้าไปตัวเดียวค่ะ วันที่ 4 เมื่อวาน เจ๊ปากแดงหลุดไป กราบขอโทษขออภัยแทนเพิ่นค่ะ มาไปใหม่มื้อนี้วันที่ 5 วันที่ 5 ค่ะ รูดสามน้อยกับเจ๊ปากแดงค่ะ รูดสามน้อยกับเจ๊ปากแดง เอาเฮามาตามใหม่มื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ เพิ่นให้มามื้อนี้ 6 กับ 1 สองตัวสี่หาง 63 62 15 14 ค่ะ เบิ้ลก็จะมี 66 11 ค่ะ สามตัว 663 115 414 ค่ะ วิ่งรูด 6 รอง 1 ค่ะ สองตัวเพิ่นเน้นให้ 63 กับ 14 ค่ะ สามตัวเน้นหางเดียว 414 เจ๊ปากแดงค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะค่ะ ไปต่อกับเจ๊ปากแดง แนวทางก็มีเข้ามีหลุดเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะ พิจารณาเอาค่ะพี่น้อง มีเข้ามีหลุด เป็นเพียงแนวทาง คันเข้าก็ดีใจนำเนาะค่ะ ผู้ใดได้ก็ดีใจนำ ไผได้ไผหมานไผโชคดีเนาะ กับรูดสามน้อย คันยังบ่ทันได้ เฮาก็มาพิจารณาใหม่ เอาที่เฮาชอบเฮามักเนาะค่ะ ชอบของผู้ใดก็แคปหน้าจอไว้ แล้วก็ไปลุ้นต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ นี่จะเป็นของเจ๊ตาพารวยค่ะ บ่เดิน สองตัวไม่มาเนาะค่ะ สองตัวไม่เดิน มาแต่วิ่งรูดเนาะ วิ่งรูด 7 กับ 9 สองตัวไม่เดินค่ะ ขอโทษขออภัยเอฟซีที่แนวทางของเจ๊ตาบ่เข้าบ่เดินเนาะพี่น้อง ขออภัยเป็นอย่างสูง เป็นจั่งใดน้อเจ๊ตา ว่าติ เอฟซี ขออภัยหลายๆเด้อค่ะ ขออภัยหลายๆ มาไปใหม่ไปต่อ ไปใหม่มื้อแลงค่ะ รูดสามน้อยกับเจ๊ตาพารวย ไปใหม่ค่ะ วิ่งรูด เจ๊ให้ 4 กับ 2 สองตัวสี่หางค่ะ 47 48 21 20 เบิ้ล 44 กับ 22 247 421 220 วิ่งค่ะ 4 กับ 2 เด่นเท่ากัน เน้น 48 กับ 20 ค่ะ สามตัว 220 แคปหน้าจอค่ะ ไผจะไปต่อ ไผจะไปต่อกับเจ๊ตาพารวยมื้อแลงเนาะค่ะ กราบขอบคุณขอบคุณเอฟซีที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ มากดไลค์กดแชร์ มากดติดตาม มาเป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆเนาะค่ะ ถ้าอันเจ๊ตาเขียนผิด อ่านผิดเนาะค่ะ มีอันใดผิดพลาดไปก็กราบขอโทษขออภัยเนาะ ก็แนะนำเข้ามาได้ ติเข้ามาได้ค่ะ สำหรับแนวทางเนาะค่ะ ผู้มักทางเดียวกัน ผู้ได้ยิน ผู้เพิ่นอันมักแนวทาง เพิ่นเฮ็ดเป็นเนาะ อยากเข้ามากะ อยากมาวาง อยากเอามาให้เจ๊ตากะ ยินดีต้อนรับค่ะ ยินดีต้อนรับ เอามาได้ มาได้ค่ะ มาได้ ยินดีต้อนรับเอฟซีผู้มักแนวทางเดียวกันเนาะ เอาแนวทางไปเจ๊ตาวางก่อนนะ ยินดีต้อนรับค่ะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงเด้อค่ะ โชคดีรูดสามน้อยกับเจ๊ตา กับสี่เซียนดังเนาะค่ะ รูดสามน้อยมื้อแลงโชคดีกัน มื้อนี้ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ